మెగాస్టార్ చిరంజీవి నిజమైన జీవిత కథ. అసలు పేరు కొణిదెల శివశంకర వరప్రసాద్. పుట్టిన తేదీ ఆగస్టు 22, 1955, మొగల్తూరు, ఆంధ్రప్రదేశ్. చిన్నతనం. చిరంజీవి గారు ఒక మధ్య తరగతి కుటుంబంలో పుట్టారు. ఆయన తండ్రి కానిస్టేబుల్. చిన్నప్పటి నుండి ఆయనకు నటనపై ఆసక్తి ఎక్కువగా ఉండేది. తల్లిదండ్రులు మారే ఉద్యోగాల వల్ల ఆయన వివిధ పాఠశాలల్లో విద్యను అభ్యసించారు. చిరంజీవి గారు ఎక్కువగా ఒంటరి, అంతర్గతంగా శాంతంగా ఉండే వ్యక్తి. విద్యాభ్యాసం. చిరంజీవి గారు ఉన్నత విద్యలను తిరుపతిలో పూర్తి చేశారు. తర్వాత మద్రాస్ ఫిలిం ఇన్స్టిట్యూట్లో నటనలో శిక్షణ తీసుకున్నారు. సినీ ప్రయాణం. 1978లో ప్రాణం ఖరీదు అనే చిత్రంతో చిరంజీవి గారు సినీ రంగ ప్రవేశం చేశారు. తొలి రోజుల్లో విలన్ పాత్రలు, సపోర్టింగ్ రోల్స్ చేశారు. 1983లో ఖైదీ చిత్రం తర్వాత ఆయన జీవితమే మారిపోయింది. అదే మైలురాయి. ఆపై ఇండస్ట్రీకి రాజు, పసివాడి ప్రాణం, గోరింటాకు, ఇంద్ర, శంకర్దాదా ఎంబీబీఎస్, ఠాగూర్ వంటి ఎన్నో సూపర్ హిట్ చిత్రాలు ఇచ్చారు. మెగాస్టార్గా ఎదుగుదల. చిరంజీవి గారు ఒకే ఒక తెలుగు నటుడు అయిన హైదరాబాద్లోని జూబ్లీ హిల్స్ రోడ్ నెంబర్ 1కు మెగాస్టార్ వెదర్ అనే పేరు వచ్చిన ఘనత పొందాడు. 150కి పైగా సినిమాలు, దాదాపు 4 శతాబ్దాల క్రితం నుండి మెగా ఫ్యాన్ బేస్ను నిలుపుకున్నారు. సేవా కార్యక్రమాలు. చిరంజీవి గారు చిరంజీవి బ్లడ్ బ్యాంక్ను స్థాపించారు. ఇది లక్షల మందికి ఉచిత రక్తదానాన్ని అందించింది. చిరంజీవి చారిటబుల్ ట్రస్ట్ ద్వారా ఆరోగ్య, విద్యా సేవలు అందిస్తున్నారు. ఇది పౌరుడిగా ఆయన సామాజిక బాధ్యతలను చూపించే గొప్ప ఉదాహరణ. రాజకీయ జీవితం. 2008లో ప్రజారాజ్యం పార్టీ స్థాపించారు. 2009లో ఎమ్మెల్యే అయ్యారు. తరువాత కాంగ్రెస్లో విలీనమై కేంద్ర మంత్రిగా కూడా సేవలందించారు. గౌరవ పురస్కారాలు. పద్మ విభూషణ్, నంది అవార్డ్స్, ఫిలింఫేర్ అవార్డ్స్, ఐకాన్ ఆఫ్ ఇండియా ఎన్నో అవార్డులు పొందారు. వ్యక్తిగత జీవితం. సురేఖ గారిని వివాహం చేసుకున్నారు. కొడుకు రామ్ చరణ్ గారిని కూడా టాలీవుడ్లో స్టార్ హీరోగా ఉన్నారు. చిరంజీవి గారి జీవిత పాఠం. ఒక మామూలు కుటుంబంలో పుట్టిన వాడు కూడా లక్ష్యంతో, కృషితో, నిజాయితీతో ప్రయాణిస్తే మెగాస్టార్ అవుతాడు. జీవితం అంతా సేవే. పేరున్న, పదవులున్న, మానవతా విలువలు పెద్దవిగా ఉండాలి అని నిరూపించిన వ్యక్తి మన చిరంజీవి గారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్.